ด้วยเตจะสังฆรัตน์ตัดโรคไข้ ขอหื้อท่านมีสว่างโศกโรคภัยยุคเข็ญ ด้วยเตจะไตรรัตนะตัดภัยมาร ขอหื้อท่านเด่นเรืองฤทธิ์เป๋นนิจเทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น และขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระชินสีห์ สัมมาสัมพุทธเจ้าพระองค์นั้น จงมีแก่บรรดาศรัทธาสาธุชน ท่านสาธุชนตี้ตั้งใจ๋ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านเสียงธรรมก่อนหลับต๋า เป๋นประจ๋ำเมื่อค่ำยามคืน วันจันทร์ วันอังคาร วันพฤหัสบดี วันเสาร์ และก็วันอาทิตย์ เวลาวันจันทร์ วันพฤหัสบดี ก็มีวันเวลาทุ่ม 30 นาที เถิง 2 ทุ่ม วันอังคาร ทุ่มเกิ่งเถิง 4 ทุ่ม วัดฝายหินแห่งนี้ วันเสาร์วันอาทิตย์ ทุ่ม 20 นาที เถิง 2 ทุ่ม 25 ได้ฮับเมตต๋าจากท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ถวายเวลาหื้อเกล้ากับผมอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ได้น้อมนำเอาธรรมะอันเป๋นสาระ อันเป๋นอรรถธรรมกำสอน มาสาธยาย มาสาธก มายกเอาธรรมะเป๋นประทีปธรรมนำชีวิต จะได้เป๋นเครื่องส่องเดินทางในก๋านดำเนินชีวิตของหมู่เฮาเหล่าเจ้าข้า ท่านสาธุชน ท่านผู้ฟังตังหลาย สามารถเปิดเครื่องฮับฟังจากคลื่นนี้ และก็ www วัดฝายหินก็ได้ รายก๋านของอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ ติดต่อประสานงานตี้ 086 187 5325 086 187 5325 ก็จะได้น้อมนำเอารายก๋านนี้ มาพบปะเจอกับญาติโยม ก่อนอื่นก็ขอประกาศอนุโมทนาเนาะ กับญาติโยมตี้เปิ้นร่วมทำบุญ เกี่ยวกับงานทำบุญซื้อตี้ดินพ่องอะหยังพ่อง หลายคนหลายท่าน หลายผู้หลายคนเป๋นลำดับมา ซึ่งเมื่อวันตี้ 14 ได้มีโอกาสไปร่วมทำบุญ งานทำบุญสมโภชตราตั้งสัญญาบัตรพัดยศ ท่านพระครูปรัตน์ณัฐพงษ์ ทิติวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย มีญาติโยมสาธุชนร่วมกิ๋นร่วมตานในก๋านทำบุญ ก้าน้ำก้าไฟพ่อง ซื้อตี้ดินพ่อง ซึ่งก็มีรายนามดังต่อไปนี้ โยมแม่ดวงเดือน มหาวัน ร้านจุฑามาศผ้าม่าน บ้านแม่ห่าง เวียงป่าเป้า 50 บาท แม่คำดิบ แก้วพรหมทะ พร้อมลูกเต้าเหล่าหลาน บ้านศรีเวียงทอง 100 บาท แม่บัวลอย ทะเรือนพร้อม พร้อมลูกหลาน 50 บาท แม่เกียงคำ สุภามูล พร้อมครอบครัว ร่วมทำบุญก้าน้ำก้าไฟ 100 บาท แม่คำมา โถงาม บ้านกู่ทอง ก้าน้ำก้าไฟ 50 บาท แม่จันสม อินตา บ้านเด่นศาลาสันสลี เวียงป่าเป้า 50 บาท ป้อบุญถม แม่กาบ ทาอุปรงค์เนาะ บ้านศรีเวียงทอง เวียงป่าเป้า 50 บาท นายประพันธ์ อาชินะ บ้านหัวเวียง เวียงป่าเป้า 50 บาท ก้าน้ำก้าไฟ แม่บัวเลียว วิธรรมา แม่ศรีอวน ยาวิราช เวียงป่าเป้า เจียงฮาย 40 บาท แม่เรือนคำ แก้วแปงจันทร์ ร่วมทำบุญก้าน้ำก้าไฟ 100 บาท ก็ขออนุโมทนาเน่อกับปี้น้องศรัทธาเวียงป่าเป้า ถัดนั้นมาวันนี้ตะวาก็มีนายแสวง นางแสงคำ ใหม่ใจ ซื้อตี้ดิน 1 ตารางวา 1 ตารางเมตร 200 บาท ก้าน้ำก้าไฟ 50 บาท นายแสวง นางแสงคำ ใหม่ใจ หมู่ 4 ต้าลุก เวียงหนองล่อง ไถ่ชีวิตโคกระบือ 200 บาท ก็ได้ฮับไว้เป๋นตี้เรียบร้อย สำหรับศรัทธาสาธุชนตี้ร่วมกิ๋นร่วมตาน งานทำบุญถวายผ้าป่า ตอดผ้าป่า เพื่อเป๋นก๋านซื้อตี้ดินครั้งตี้ 3 วันตี้ 1 มกราคม พุทธศักราช 2563 1 มกราคม พุทธศักราช 2563 เป๋นยกตี้ 3 ญาติโยม ซึ่งปัจจัยตี้จะได้จ่ายหื้อเจ้าของตี้ดิน 1,400,000 บาทนั้นก็เมตต๋าจากญาติโยมเปิ้นจ้วยกั๋นหื้อยืมนะ อู้ตรงๆ บ่ต้องอายเนาะ เปิ้นหื้อยืม 1,400,000 บาท วันตี้ 1 มกรา 63 เฮาก็จะต้องเอาคืนหื้อเปิ้น ตี้เปิ้นเป๋นเจ้าเงิน ยืมเปิ้นคนละสองนะ สองหก 12 แล้วก็พอดีเก็บสตางค์รวบรวมได้ 200,000 ก็เลย สองหก 12 ก็เป๋นคนละ 200,000 บาท หกคน สองหก 12 เนาะ ก็ 120,000 ล้านสอง 200,000 200,000 หกคนก็ล้านสอง แล้วก็เก็บสตางค์ลับๆ แลบๆ ไว้ บางทีก็ต้องเอาไปจ่ายก้าน้ำก้าไฟ วิดไปพ่อง ขึ้นๆ ลงๆ น่ะ เป๋นเงินของควายเนาะ ญาติโยมซื้อตี้ดิน ตี้ดินผืนนี้ ขณะนี้เป๋นจื้อของคุณหญิงอรุณี สิรินทสมบัติ คุณโยมแม่หญิงนะ คุณหญิงแม่อรุณีเนาะ บ้านบ่อหินนี่ เปิ้นก็เป๋นเจ้าของตี้ เฮาไปขอซื้อเปื้อเปิ้นว่าจะหื้อตี้งัวตี้ควายอยู่ เพราะฉะนั้นเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มีกุศลเจตนาในทิศตังสี่ ก็จ้วยกั๋นเนาะ สี่คนห้าคน 1 ตารางเมตร อาตมาภาพก็ตี๋เป๋นตารางเมตร 7,000 ตารางเมตร ตารางเมตรละ 200 นะ สองเจ็ด 14 ก็ดี ครบ 7,000 คนก็ 1,400,000 พอดี เมื่อซื้อแล้วถามว่าจะเอามาเยียะหยัง จะเอาแป๋งอะหยัง ก็จะเอาแป๋งศาลาปฏิบัติธรรม เพราะวัดจ๊างก๊ำเป๋น ได้ฮับแต่งตั้งเป๋นสถานตี้ปฏิบัติธรรมระดับต๋ำบลนะ ระดับจังหวัดนี่วัดพระพุทธบาทตากผ้า อันนี้วัดจ๊างก๊ำเป๋นระดับต๋ำบล ก็จะได้ปลูกไม้มงคลนะ จะได้ปลูกบ่าเป้ารอบสวนสี่ด้าน 300 ก้า 300 ต้นเนาะ เปื้อจะได้จำหน่ายเป๋นก้าบำรุงหล่อเลี้ยงสำนักปฏิบัติธรรมแห่งนี้ และจะได้สร้างศาลา 16 เมตร ยาว 45 เมตร เป๋นศาลาแบบมุงอันซีแพ็คเนาะ มุงซีแพ็ค ชั้นบนเป๋นห้องพัก ชั้นลุ่มก็เป๋นห้องพัก เป๋นสถานตี้อบรมเนาะ บรรจุ เป๋นตี้อบรมโรงเรียนชลาลัย เพราะอาตมาภาพก็เป๋นประธานผู้สูงอายุของจังหวัดละปูน ส่วนอำเภอป่าซาง พร้อมกับพ่อครูศรีนวล แก้วสุขเนาะ อันนี้ก็เป๋นประธานผู้สูงอายุตี้ปรึกษาโตย เพราะฉะนั้นเหตุก๋ารณ์บางสิ่งบางอย่างก็ต้องอาศัยญาติโยมจ้วยกั๋น วันนี้โยมแม่เรนู ก้อนแก้ว เปิ้นก็รอปะตี้วัดหมู่บุญเนาะ พอดีอาตมาภาพก็มีงานด่วนเข้ามา บ่ได้ไปสักกำเนาะ ความจริงท่านพระครูสังฆรักษ์ ณัฐพิพัฒน์ ณัฐกโรเนาะ วัดหมู่บุญนี่ก็เป๋นกัลยาณมิตร บางทีบางครั้งระยะหลังๆ นี่เฮาบ่ได้เจอกั๋นเต้าตี้ควร เพราะว่าต่างคนก็ต่างมีภาระ ท่านอาจารย์เปิ้นก็เลี้ยงพระเณรเป๋นร้อยนะ เป๋นร้อย ถือว่าท่านก็มีเมตต๋าสูง ถ้าเปิ้นหันแก่ตั๋วนี่เปิ้นคงบ่ทำอะ ญาติโยม ปี้น้องเจียงใหม่ตี้ฟังคลื่น 104 นี่ก็มีข้าวสาร อาหารแห้ง กะปิ น้ำป๋า ผักไม้ ผักไม้ไส้เครือ บ่าเขือ เครือด่างก็เอาไปตานได้เนาะ เป๋นเข่งเนาะ เพราะพระเณรเป๋นร้อย อันนี้ก็หันใจ๋ ครูบาวัดพระพุทธบาทตากผ้าเปิ้นว่า ตุ๊เจ้าใดเลี้ยงงาน มีพระเณรหลายนี่ตึงบ่มีสตางค์นะ ตึงบ่มีสตางค์ ได้ซ้ายก็จ่ายขวาเนาะ เอาไปผ่อเปิ้นเต๊อะตี้วัดหมู่บุญนะ อันนึ่งจะเป๋นเครื่องปรุงอาหาร ข้าวสารอาหารแห้ง อาตมาภาพเองก็เกยเลี้ยงพระเณรสูงสุด 27 ต๋นนะ บ่าเดี่ยวนี้ก็พระเณรตุ๊เจ้าห้า เณรสาม ก็ลดลงไปต๋ามนะวาระนั้น ตี้วัดจ๊างก๊ำนี้มีตุ๊เจ้าต้องทำงานเองนะ ญาติโยมสาธุชนตี้อยู่ตางเจียงใหม่ก็กึ๊ดจะได้ใค่ใจ๋เถิงแป๋งใจ๋เติง ก็ใค่จะมาถวายสังฆทานก็บ่ต้องไปซื้อสังฆทานเนาะ ขอเป๋นอัน ผงซักผ้านะ น้ำยาปรับผ้านุ่มเนี่ย ตลอดจ๋นข้าวสาร อาหารแห้ง กะปิ น้ำป๋า พริกไทยนี่ พริกไทย เกี่ยวกับเครื่องปรุงอาหารนะ ได้ทุกอย่าง ข้าวสารเจ้า ข้าวสารหุงก็เอามาเต๊อะ บ่ต้องซื้อข้าวสาร บ่ต้องไปซื้อสังฆทานสำเร็จมาเนาะ เพราะว่าสบู่ ยาสีฟันนี่บ่ค่อยมีโยมถวายเต้าใด ผงซักผ้านี่ซื้อมาถวายเต๊อะ จะได้บุญ ได้กุศลในเวียงนะ ฮอมกั๋นมาเนาะ บ่ใจ้มาคนเดียวเนาะ เพราะฉะนั้นญาติโยมตี้ฟังคลื่นวัดฝายหิน โยมป้อโยมแม่ ป๋ายเดือนนี้ ป๋ายปี๋นี้ก็ ใผท่านใดจะฮับเป๋นเจ้าภาพสายบุญเนาะ 63 สายบุญ เพื่อจะได้รวบรวมปัจจัยใซ้หนี้เปิ้นเนาะ จ่ายก้าตี้ดิน 1,400,000 เนี่ย อาศัยยืมโยมตางกรุงเทพฯ หกคน คนละ 200,000 บาท สองหก 12 ก็ 1,200,000 ญาติโยม ก็ยืมเอาดีเก็บหอมรอมริบไว้ก็เป๋น 200,000 ก็เป๋น 1,400,000 จะได้เอาจ่ายหื้อเปิ้นไปเนี่ย สิ้นปี๋ก็ต้องใซ้หนี้เปิ้น บ่มีหนี้ก็บ่มีหน้าเนาะ โยมแม่โยมป้ออยู่ตางดอยสะเก็ด แม่ริม เวียงป่าเป้า เจียงฮายเนาะ แม่วาง สันป่าตอง จอมตอง ฮอดอมก๋อย ดอยเต่า สะเมิงเนาะ กึ๊ดจะได้ใคว่จะเถิง ท่านคนรวยมีเยอะนะ แต่ท่านบ่มีโอกาสได้ทำบุญ หรืออาจจะบ่ไปเถิงท่าน โยมจ้วยบอกต่อๆ กั๋นไป อย่างอื่นนี่เฮาทำกั๋นได้ เพราะฉะนั้นเมื่อมีศาลาเกิดขึ้นแล้ว ซื้อตี้ดินนี่ก็น้องควายเนาะ น้องควาย อาตมาภาพก็มีควายหกตั๋ว งัวสี่ตั๋ว เป๋น 10 ตั๋ว 10 ชีวิตน่ะ เจ๊ามาก็ถือว่ามีความสุขอย่างนึ่ง ญาติโยม เอาไปล่าม บ่ายมา เจ๊ามาก็เอาไปไว้ เมื่อคืนนี่ก็ไว้ปู้นน่ะ มัดอยู่ตี้โต้งหญ้าปู้นน่ะ โต้งหญ้าตี้มันโล่งเตียนนั่นน่ะ ยุงแต๊บ่ค่อยมีเต้าใด มีพ่อง หัวค่ำเนาะ เดิ็กมาก็จะหายไปพ่อง เจ๊ามาก็เอามาไว้ฮิมบวก ฮิมน้ำ เพราะว่าควายมันชอบน้ำ น้องวัวก็เหมือนกั๋น น้องวัวก็เอาไปไว้ตี้โต้งหญ้านะ เมื่อเจ๊าก็ย้ายมาเหียน้อยนึ่ง น้ำหื้อกิ๋น หยังหื้อกิ๋นก็เอาไปมัดไว้ กลางคืนก็ไปสุมไฟหื้อมันนะ อันนี้ก็ถือว่าถ้ามันซื้อตี้ซื้อตาง มันเข้าตี้เข้าตางแล้วก็จะได้มีมุ้งมีหยังก๋าง ก๋างมุ้ง เปิ้นฮ้องว่าก๋างตาข่าย มุ้งลวดตาข่ายหื้อมันได้อยู่นะ ต๋ามสมควรแก่ฐานะ มีบวกหื้อมันตมเนี่ย อาศัยญาติโยม หรือใผจะบริจาคหญ้าก็เอามาได้ มีกล้วย มีหญ้า เออ อี่แม่ตัดหญ้า ใผตัดหญ้า ตั๋วในสวนในหยังตี้มันหญ้าแล้ว มันอยู่ไก๋ บ่มีใผเอาไปส่ง ในรัศมี 20 กิโลเนี่ย บอกเต๊อะ จะไปเอาก็ได้ ญาติโยม ตี้ฟังคลื่น 104 นี่นะ 104.50 วัดฝายหิน เอาขว้างก็ขว้างบ่ดายเนาะ สนามโฮงเฮียนกา สนามในสวนลำไยตี้บ่พ่นยาน่ะ ญาติโยม บอกเต๊อะ ตัดเต๊อะ เอาก๋องไว้หั้นก็จะไปฮับ วันนี้ก็ญาติโยมเปิ้นถวายก้า เปิ้นถวาย เปิ้นฮ้อง เปิ้นถวายฮั้วเนาะ ฮั้วเหล็ก ฮาวเหล็ก เอาไว้ใส่หลังรถ ปกติไปเอาต้นข้าวโพด ปี้น้องตางเวียงป่า เวียงหนองล่อง ป่าดำ เปิ้นก็ถวายมาช่วงนึ่ง ปี้น้องตางไฮ่ดงก็ถวายมาคราวนึ่ง ปี้น้องอยู่จุดไหนม่วงใด แล้วก็ปี้น้องตาง เปิ้นฮ้องหยังก่อ ตางอันสันเหมืองนะ แม่อำพรสันเหมืองนะ แม่บัวเรียวสันเหมือง เปิ้นก็ถวายมา ไปเอา 2 วันก็สี่ลำรถนะ อันนี้ก็ เดี๋ยวนี้รถใส่ฮาวแล้ว ตะฮือบ่อั้นนะญาติโยม เพราะฉะนั้นอันนี้เป๋นภาระหน้าตี้ บางคนก็ว่าบ่ใจ้หน้าตี้ของพระเจ้าพระสงฆ์ คือบางสิ่งบางประก๋าน บางอันตี้เฮาทำแล้วเกิดความสบายใจ๋ ทำไปเต๊อะ มันบ่ได้ไปเดือดร้อนฮ้อนใจ๋กับใผ บางคนก็มาหื้อข้อคิดเห็นข้อเสนอแนะ ก็ฮับฟังนะ แต่บางอย่างตี้ปฏิบัติได้ก็ปฏิบัติ บางทีบางครั้งนี่คนตี้เปิ้นมาแนะนำเนี่ย เปิ้นบ่จะหาได้ทำ ได้ยินเขามา ได้ยินเขาว่า ได้ยินเขาบอกมากล่าวมาเนี่ย เพราะฉะนั้นอาตมาภาพในนามของเจ้าอาวาส พอดีพระเณรอยู่ในวัดเนี่ย ต๋นนึ่งก็เป๋นศาลาไม้ ต๋นนึ่งเป๋นศาลาเหล็ก ศาลาปูนนี่ลาสิกขาไปละ ญาติโยมต้านใดจะบริจาคประตู๋หน้าต่างเก่าเนาะ เออ เอาก๋องไว้หั้น เอาก๋องบ่ดาย ปวกจะกิ๋น มอดจะกิ๋น เอาถวายมา อาตมาภาพก็จะเอาแป๋งโต๊ะนะญาติโยม เอาแป๋งโต๊ะ เอาไว้อบรมพระอบรมเณร เอามาเต่ามาปาดเหีย แป๋งขาเหล็กเหีย เอาไว้กับวัดกับวา มันบ่ไปไหนอะญาติโยม มีเต้าใดฮับหมดอะ ญาติโยม อาตมาภาพจะเอามาแป๋งโต๊ะ เอามาแป๋งห้องหอหยังแหมเนี่ย เพราะฉะนั้นจะได้แป๋ง ซื้อตี้ดินสี่มุมของตี้นี่ก็จะแป๋งคล้ายๆ หอเนาะ หอตังบนคล้ายๆ หอคอย หอรบอะ ตังลุ่มพักได้สี่มุมของตี้ สี่มุมของตี้ เอาไว้อยู่ดูแล สอดส่องดูแลน้องควายน้องวัวนะ อันนี้ก็ถือว่ามีเป้าหมายนโยบาย มีแผนในก๋านพัฒนา ทุกสิ่งทุกอย่างก็มีแผนในก๋านพัฒนา ก๋านดำเนินชีวิต หน้าตี้ของเจ้าอาวาส ญาติโยมต้องเข้าใจ๋ต๋ามนี้ เพราะฉะนั้นถือว่าญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนในตางพระพุทธศาสนา คนเฮานั้นต้องมีคุณมีค่าในตั๋วต๋นเฮาต้านตังหลาย คุณธรรมนำปาความดี ความสุขตี้ได้ชีวิตได้ฮับ มีอะหยังพ่องตี้บ่ใจ้ผลของก๋านประพฤติปฏิบัติต๋ามหลักธรรม ทำหื้อระลึกเถิงกำต้านกล่าวเอาไว้ว่า ต้องก๋านสุขสบายหื้อขวนขวายทำความดี ต้องก๋านเป๋นเศรษฐี มหาเศรษฐี อภิมหาเศรษฐี หื้อฮู้จักประหยัด ต้องก๋านสมบัติต้องกตัญญู ต้องก๋านความฮู้หื้อคบบัณฑิตนักปราชญ์ ต้องก๋านมีมิตรหื้อเสียสละ ต้องก๋านพละก๋ำลังหื้อบริหารร่างก๋าย ต้องก๋านเป๋นเจ้าเป๋นนายหื้อมีความยุติธรรม ต้องก๋านผู้คุรุอุปถัมภ์หื้อฮู้จักเสงี่ยมเจียมต๋น ต้องก๋านทำงานหื้อได้ผลต้องมีความขยันหรือขายัน ต้องก๋านสมัครสมานหื้อมีความสามัคคี ต้องก๋านเป๋นคนดีหื้อมีศีลมีธรรม ต้องก๋านบ่มีคดีความหื้อฮู้จักหยุด อันเนี้ยญาติโยมต้องมีคุณธรรม ก๋านประกอบกิจกรรมทุกอย่าง ทั้งแก่ตั๋วเก่าและส่วนรวม ล้วนเป๋นงานเพื่อผดุงก้าของชีวิตทั้งนั้นน่ะ ทุกคนต่างมุ่งทำงานเพื่อเกียรติ เพื่อพรรคผล และเพราะเป๋นหน้าตี้ ปัจจุบันส่วนใหญ่มักแสวงหางานตี้มีเกียรติ บ่ได้มุ่งแสวงหางานตี้มีกิ๋น บางคนบางท่านเฮียนจบแล้วเลือกงานต้องก๋านเกียรติ ต้องก๋านโก้ อาจจะสวมเครื่องแบบ อยากจะสวมเครื่องแบบ อยากจะนั่งเก้าอี้ในห้องแอร์ แต่บ่มีใผใค่กึ๊ดเถิงคำนึงว่า มีเกียรติแล้วจะมีกิ๋นหรือไม่ งานอะหยังก็ได้ตี้ทำแล้วมีกิ๋น อย่าไปเลือกคนตี้มีกิ๋นจึงจะเป๋นคนมีเกียรติ คนไร้เกียรติหรือคนบ่มีจะกิ๋น เปิ้นฮ้องว่าชนิดตี้เท่แต่ไม่มีจะยาไส้ จะหาเกียรติตี้ไหน ใผเขาจะหื้อเกียรติ นอกจากจะถูกรังเกียจ เพราะฉะนั้นท่านตี้มีงานทำต้องฮู้จักคุณค่าของงาน อย่าดูถูกงาน ตั้งใจ๋ปฏิบัติงาน อย่าหลบเลี่ยงเกี่ยงงาน แล้วงานนั่นแหละมันจะหื้อคุณแก่เฮา สนับสนุนส่งเสริมหื้อชีวิตอุดมด้วยความสุข เพราะฉะนั้น อู้เถิงหลักนักธุรกิจกิจก๋านงานทุกอย่าง ว่าจะก๊าขาย ข้าราชก๋าน งานเมือง เลือกตั้ง เสนอตั้ง กำสั่งแต่งตั้ง หรือคุณสมบัติของผู้ทำก๋านก๊าขาย หรือหื้อก๊าขายดีมีก๋ำไร บางคนก็ก๊าความ บางคนก็ก๊าของ บางคนก็ก๊าขาย ท่านต้องเสกสร้างความงามหื้อครบสี่อย่าง นึ่ง งามใบหน้า ลูกค้าชอบใจ๋ งามกิริยา ลูกค้าถูกใจ๋ งามวาจ๋า ลูกค้าหลงใหล งามบริก๋าร ลูกค้าบานตะไทนะ งามตึงสี่ระดับเนี้ยเป๋นสูตรนักบริหารธุรกิจ หรือสูตรผู้ทำก๋านก๊า เมื่อพิจารณาแล้วคุณธรรมและคุณลักษณะของนักก๊าขาย ประมวลย่อๆ ได้แถมสี่ประก๋าน นึ่ง ยิ้มแย้มแจ่มใส สอง ตั้งใจ๋สนทนา สาม เจรจาไพเราะ ห้า สงเคราะห์เอื้อเฟื้อ คนไทยได้รับก๋านยกย่องว่ายิ้มสวย เมืองไทยก็จะได้รับขนานนามว่าสยามเมืองยิ้ม อาก๋านยิ้มแสดงเถิงความเป๋นมิตร โบราณบัณฑิตจึงบอกว่า ยิ้มไว้ใจสดชื่น อายุยืนไร้โรคา รูปร่างงามโสภา เป๋นเสน่ห์แก่ปวงชน หรือยิ้มกั๋นวันละนิดจิตแจ่มใส ยิ้มวันละนิดมีมิตรทั่วไป แต่จงยิ้มจากใจ ไม่ใช่แยแสแกล้งยิ้ม หรือยิ้มการเมือง และบ่ใจ้ยิ้มแย้ม ยิ้มแยบ ยิ้มแบบฟ้าแลบ แวบเดียวหาย คือยิ้มแล้วรีบหุบ ยิ้มมีเลศนัย ต้องยิ้มแย้ม ยิ้มย้วย แจ่มใส ตั้งใจ๋สนทนา หื้อเกียรติต่อลูกค้าและผู้มาติดต่อราชการราชกิจ หรือคนมาทำบุญสุนทรทาน บ่เมิน หรือประเมินฐานะหรือสภาพของลูกค้าผิด อย่าคิดว่าเขาบ่มีสตางค์ เขาอาจจะซ่อนรูปแบบผ้าขี้ริ้วห่อทอง อย่างตี้บอกว่า ผมเปลี่ยนใจ๋แล้ว ทั้งร้านนี้เต้าใดก็ได้ เจรจาไพเราะ โบราณบัณฑิตท่านก็ว่าเหมือนกั๋นว่า จะได้ดีเพราะปาก จะได้ยากก็เพราะคำ ธรรมชาติของปากก็คืออู้ดีได้ อู้ฮ้ายเสีย จะอิ่มหรืออด จะขาดทุนหรือกำไร จังจะฮู้เรื่องหรือเสียเรื่อง เข้าใจ๋หรือขัดใจ๋ ก็อยู่ตี้ปากทั้งนั้น ดังคำกลอนสุนทรภู่ว่า ถึงบางพูดพูดดีเป็นสีสัก มีคนรักรสถ้อยอร่อยจิต ถ้าพูดชั่วตัวตายทำลายมิตร จะถูกผิดในหมู่มนุษย์ เพราะพูดจา เป็นมนุษย์สุดนิยมที่ลมปาก จะได้ยากโหยหิวเพราะชิวหา ถ้าพูดดีมีคนเขาเมตตา จะพูดจาจงพิเคราะห์ให้เหมาะความ นักปราชญ์ท่านนึ่งเขียนเอาไว้น่าคิดว่า เป็นมนุษย์สุดจะดีตี้ฝีปาก ถ้าพูดมากไร้ราคาพาเสียสี ถ้าพูดน้อยด้อยราคาค่าไม่มี พูดไม่ดีเสียค่าราคาคน อันพูดดีใช่จะดีเพราะมีปาก คำพูดดีหายากสุดขัดสน คำพูดชั่วมีทั่วทุกตัวคน คนพูดดีจึงค้นไม่พบพาน พูดอย่างไรพูดดี ขอชี้เหตุ พอสังเกตกำหนดบทบรรหาร คือพูดถูกมีสาระที่ต้องการ พูดอ่อนหวานผู้ฟังสิ้นกังวล เพราะฉะนั้นปากเป๋นมิตร ปากเบิกทางที่จะนำไปสู่ความสำเร็จ ปากเป๋นอาวุธที่จะทรงพลังที่สุด สุดแต่จะใจ๊ไปในทางไหน สร้างสรรค์หรือทำลาย เพราะปากเป๋นได้ถึงหอกและขวานและกาว พูดทิ่มตำ พูดเสียดแทง ให้คนอื่นสะดุ้งผวาอยู่ตลอดเวลา ท่านเรียกว่าปากหอก พูดแล้วผ่าสังคมออกเป๋นเสี่ยงๆ กลายเป๋นคนละฝ่าย มีซ้ายมีขวา มีเทพมีมาร อย่างนี้เรียกว่าปากหวาน ปากขวาน พูดแล้วเกิดสมัครสมานกลมเกลียว เป๋นอันนึ่งใจ๋เดียวกั๋น ทำหื้อสัมพันธ์แน่นแฟ้น หยุดโกรธเลิกเกลียด หันมาฮักใคร่ปรองดองกั๋น อย่างนี้เรียกว่าปากอุปมาดุจกาว ที่สมัยปัจจุบันนิยมเรียกว่ากาวใจ๋นั่นเอง มีบุคคลบางประเภทหรือบางอาชีพ ตี้อู้แล้วจ๋ำต้องโกหก หรืออู้เท็จเป๋นอาจิณ จะเป๋นด้วยเหตุผลตั๋วต๋นหรือเป๋นนิสัยอันถาวรอย่างใดบ่ฮู้ ขอฝากทุกท่านเอาไปพิจารณาตวย คนตี้อู้แล้วจ๋ำจะต้องโกหก ท่านจัดไว้มีเจ็ดประก๋านด้วยกั๋น คนตี้อู้แล้วโกหกมีเจ็ดประก๋าน นึ่ง ผู้ต้องหาบ่มีหลักฐาน ขาดพยานฮู้หัน หรือจับได้ทันท่วงที ยากตี้จะรับผิดชอบ ต้องปฏิเสธไว้ก่อน ผู้ต้องหา สอง นักค้าคดี อาชีพบังคับหื้อต้องทำดำหื้อเป๋นขาว ทำขาวหื้อเป๋นดำ ทำผิดหื้อเป๋นถูก สุดแต่จะรับทรัพย์ฝ่ายไหน นักค้าคดี ทนายทะแนะนั่นน่ะ สาม คนเป๋นหนี้ผัดผ่อนไปบ่มีก๋ำหนด ถือภาษิตตี้ว่าเป๋นมิตรเมื่อกู้ เป๋นศัตรูเมื่อทวง สี่ ป้อก๊าแม่ขายมักจะอ้างเหตุผลทุนสูง กำไรน้อย ขาดทุน หรือเพื่อโกงราคาผู้ซื้อ ห้า ชายเจ้าชู้ ชายเจ้าชู้หรือหญิงตี้บ่เชื่อสามี ปกติเป๋นผีตี้หลอนหลอกกั๋นเองมานานแล้ว ชายเจ้าชู้ นักการทูตถือประโยชน์ของประเทศชาติของตนเป๋นสำคัญ เรื่องอื่นบ่สน เจ็ด นักการเมืองมักขาดอุดมการณ์และสัจจะ ถึงกับมีกำว่า เล่ห์การทูต ลิ้นการเมือง ฟังเขาว่าต้องเอาห้าหาญ เล่ห์การทูต ลิ้นการเมือง ฟังเขาว่าต้องเอาห้าหาญ ต้องระวัง ฟังแล้วต้องคิด เพราะฉะนั้นก๋านเจรจาด้วยกำอู้ตี้ไพเราะหื้อลูกค้าได้ไมตรี ทำหื้อซื้อง่ายขายคล่อง กำพูดตี้ดีสร้างความเป๋นมิตร พิชิตความเป๋นศัตรู อย่าลืมว่ามารยาทนิ่มนวลทำให้น่ารัก วาจานิ่มนวลทำให้น่าฟัง จิตใจอ่อนโยนทำให้น่าคบน่าเข้าใกล้ สงเคราะห์เอื้อเฟื้อ ยุคปัจจุบันเป๋นยุคแห่งก๋านแข่งขันตางบริหาร บริก๋าน ก๋านสงเคราะห์หรือเอื้อเฟื้อ คืออุบายเอาใจ๋ลูกค้าหื้อได้รับความสะดวกรวดเร็ว เกิดความเปิงปอใจ๋ในก๋านบริหาร เถิงกับเป๋นลูกก๊าขาประจ๋ำ เพราะก๋านบริก๋านดีมีก๋านเป๋นกั๋นเอง มีกำโบราณต้านกล่าวเอาไว้น่าคิดต๋อนนึ่งว่า เป๋นนาก็ชอบหื้อไถ เป๋นไฮ่ก็ชอบหื้อพรวน เป๋นสวนก็ชอบหื้อฟื้น เพราะปลูกจึงจะงอกงามมีผลไพบูลย์ แม้คนก็เช่นเดียวกั๋น ควรตี้จะได้ฟื้นหรือพรวนจิตขึ้น ฉีดชาร์จหรือหว่านพืช คือคุณธรรมเข้าสู่จิตใจ๋ คุณธรรมตี้ออกจะย่อหย่อนและขาดก๋านเอาใจ๋ใส่ ไร้ผู้ปฏิบัติ จ๋นเกิดผลร้ายต่อต๋นและสังคมในขณะนี้ก็คือ นึ่ง ความเป๋นผู้ขาดระเบียบวินัย มักทำอะหยังต๋ามใจ๋ตั๋วเก่า บ่นิยมกฎกติกา เถิงกับมีกำว่า ทำอะไรตามใจคือไทยแท้ ทำหื้อเกิดเกะกะสภาวะสับสน ยุ่งยากยุ่งเหยิงในบ้านในเมือง นึ่ง สอง ขาดความกระตือรือร้น ทำหื้อชีวิตหื้อถอยหลัง ทำงานแบบเสียบ่ได้ เจ๊าชาม แลงชาม ทำต๋น ทำดุจต้นไม้หน้าแล้ง สาม สุรุ่ยสุร่าย ไม่ประหยัด เป๋นคนฟุ้งเฟ้อเห่อเหิม หน้าใหญ่ใจ๋เติบ บ่ประหยัด เป๋นเหตุหื้ออัตคัด กลายเป๋นเศรษฐีตี้หน้าซีด สี่ บ่ซื่อสัตย์ เป๋นคนบ่จริง เมื่อขาดความจริง เกียรติจักมีแต่ตี้ไหน ใผเขาจะคารวะนับถือ คนจริงมีคุณ ไม้จริงมีค่า ห้า ขาดกตัญญู ความกตัญญูเป๋นมารดาแห่งความดีทั้งปวง ธาตุตี้สำคัญในคนคือธาตุกตัญญู คนขาดกตัญญูเป๋นคนขาดดี เพราะกตัญญูเป๋นเครื่องหมายรับประกันยี่ห้อของคน เพราะฉะนั้นนับแต่นี้พึงวิวัฒนาก๋ารทั้งจริตอัธยาศัย หน้าตี้ก๋ารงานด้วยคุณธรรมตี้สกัดออกมา เปื้อหื้อจ๋ำง่ายๆ นึ่ง มีระเบียบวินัย สอง ตั้งใจ๋ปฏิบัติหน้าตี้ สาม มั่งมีด้วยประหยัด สี่ ซื่อสัตย์ต่อคนและความดี ห้า กตัญญูกตเวทีต่อผู้มีพระคุณ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย ต้องนำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ในก๋านตี้จะกระทำหน้าตี้ของต๋นหื้อถูกต้องถ่องแท้ มีเรื่องเล่าว่าเมื่อสมัยสงครามโลกครั้งที่สอง ได้เกิดในทวีปเอเชีย ครั้งนั้นมีครอบครัวครอบครัวนึ่ง สองแม่ลูก แม่เป๋นคนอยู่ในศีลธรรม มีอาชีพสุจริต แม้ความเป๋นอยู่จะบ่สมบูรณ์ แต่เป๋นคนขยันขันแข็ง อาชีพแม่ทำไส้กรอกป๋าแหนม และสาคูไส้หมู หาบขายเร่ต๋ามหมู่บ้าน พอเลี้ยงลูกชายซึ่งเป๋นกำพร้าป้อมาตั้งแต่น้อย จ๋นได้หื้อก๋านศึกษาเต้าตี้ก๋ำลังความสามารถของแม่จะทำได้ ใหญ่หน้ากล้าบานขึ้นมา ความเป๋นอยู่ในครอบครัวแม้จะบ่ฟุ่มเฟือย แต่ก็บ่เถิงกับอัตคัด ยังปอจะเจียดรายได้ทำอาหารใส่บาตรพระเจ้าพระสงฆ์ทุกเจ๊า วันละนึ่งองค์เป๋นประจ๋ำ เมื่อลูกบ่าวหรือลูกชายสู่วัยหนุ่มสำเร็จก๋านศึกษาระดับ ม.6 ด้วยแรงงานของผู้เป๋นแม่ บุตรชายมีความกตัญญูกตเวทีต่อแม่ผู้บังเกิดเกล้า ก็อยากจะแบ่งภาระของแม่ผู้มีพระคุณ จึงออกหางานทำช่วยหาเงินมาเลี้ยงพ่อแม่ ต่อมาได้มีโอกาสเข้าไปเป๋นคนรับใช้อยู่ในบาร์ขายเหล้าแห่งนึ่ง บาร์ย่อมเป๋นสถานตี้หาความสำราญผ่อนคลายอารมณ์ของบุคคลทั่วไป ตี้มีเงินจ่าย คืนวันนึ่งหลังจากบาร์ได้ปิดแล้ว ละอ่อนหนุ่มคนนี้ก็ได้เดินปิ๊กบ้านเป๋นประจ๋ำทุกคืน แต่คืนนี้เมื่อเดินออกมาจากบาร์ ก็ผ่อหันเป๋นกระเป๋าใบนึ่งตกอยู่ตี้ข้างถนน บ่ห่างไก๋จากหน้าประตู๋บาร์มากนัก เข้าใจ๋ว่ากำลังจะตก ป้อจาย ชายหนุ่ม ละอ่อนหนุ่มคนนี้จึงก้มลงเก็บขึ้นมา และเปิดตรวจดูก็หันมีธนบัตรใบละ 1,000 อยู่ห้าใบ และมีธนบัตรปลีกย่อยและเศษเงินรวมอยู่แล้ว นอกจากนั้นยังมีเช็คธนาคาร เอกสารต่างๆ อยู่ในหั้น ชายหนุ่มตื่นเต้นรีบเก็บกระเป๋าเงินยัดใส่กางเกง รีบเดินปิ๊กบ้าน ด้วยหัวใจ๋เต้นแรงผิดปกติ เพราะบ่เกยพบเงินมากมายเช่นนี้มาก่อน และบ่เกยกึ๊ดว่าจะได้ปะได้พบ ก็กึ๊ดในใจ๋ อุทาหรณ์ อุทานไว้ในใจ๋ว่า แม่จ๋า ฉันเก็บกระเป๋าเงินของใผก็บ่ฮู้ ทำตกไว้ข้างถนน ในกระเป๋ามีเงินสด 5,000 กว่าบาท แล้วมีเช็คธนาคารญี่ปุ่น สั่งจ่ายเงินสดตั้ง 200,000 บาท จ้ะแม่ แม่ของละอ่อนวัยหนุ่มได้ฟังก็พลอยตื่นเต้น ตบอกพลางอู้ว่า ต๋ายละลูก ใผเผลอประมาททำเงินหายหมด เขาคงตกใจ๋เสียดายแย่นะลูก แม่กึ๊ดว่าลูกควรจะรีบนำไปสืบหาเจ้าของ แล้วคืนหื้อเจ้าของเขาเสียเต๊อะ ถ้าหากบ่พบเจ้าของก็นำเอาไปหื้อเจ้าหน้าตี้ตำรวจ หื้อเขาประกาศสืบหาเจ้าของ จะเอาของอื่น ของคนอื่นมาเก็บไว้หื้อหนักใจ๋เฮาทำไม เพราะบ่ใจ้ทรัพย์สินของเฮา แม้เฮาจะยากจนข้นแค้น แต่เฮาก็อยู่ในศีลในสัตย์ มีใจ๋เที่ยงธรรม เฮาบ่ต้องก๋านของคนอื่นมาเป๋นของตั๋ว ต้องนึกเถิงอกเขาอกเฮา ถ้าของเปิ้นตกหาย ถ้าของเฮาตกหาย เฮาก็จะเป๋นเช่นนี้ หากเป๋นเฮาจะฮู้สึกอย่างใด ลูกลองนึกดูหื้อดีว่า มีใผละเมาเหล้าจ๋นขาดสติพ่องในคืนนั้น และในกระเป๋าเงินมีหลักฐานอะหยัง พอตี้จะนำมาทางหื้อเจ้าของเปิ้น ของเงินหื้อเจ้าของเงินพ่อง ลูกชายได้ฟังก็นิ่งนึกอยู่ครู่นึ่ง ก็บอกกับแม่ว่า หลักฐานในกระเป๋าก็มี เป๋นนามบัตร ฉันยังบ่แน่ใจ๋ แต่ฉันเพิ่งนึกขึ้นมาว่าเมื่อคืนก่อนตี้บาร์จะปิด มีป้อจายนึ่งคนนึ่ง แกมากับเปื้อน แกดื่มมาจากไหนบ่ฮู้ แล้วมาดื่มต่อตี้บาร์นี้แถมจ๋นเมามาก เมื่อจะปิดบาร์ เปื้อนตี้มาตวยต้องเรียกคนขับรถเข้ามาจ้วยพยุงแกออกไปจากบาร์ ชายคนนี้ต๋ามปกติแกเป๋นคนดี ฉันเข้าไปรับใจ๊แกครั้งใด แกก็หื้อเงินฉันเป๋นพิเศษเสมอ คืนนี้แกก็เมามากเลยแม่ ฉันกึ๊ดว่ากระเป๋าเงินนี้เป๋นของแกแน่ๆ แต่ฉันบ่เกยฮู้จักจื้อแก บ้านช่องอยู่ตี้ไหนก็บ่ฮู้ แต่พรุ่งนี้ฉันจะไปหาบ้านและจื้อต๋ามนามบัตร คงจะฮู้แน่ และจะใจ้หรือไม่ก็บ่ฮู้ แม่ได้ฟังลูกบ่าวเช่นนั้น ก็บอกว่า ดีแล้วลูก พรุ่งนี้ก่อนตี้จะไปทำงาน ก็ไปหาเจ้าของกระเป๋าเงิน เมื่อปะแล้วก็ถามเขาหื้อแน่ใจ๋เสียก่อน มีหลักฐานเป๋นตี้ปอใจ๋แล้ว จึงมอบหื้อเขาของเขาไปเต๊อะ มันจะได้หมดห่วง ละอ่อนหนุ่มฮับปากแล้วจัดก๋านต๋ามความเป๋นความหันของแม่ คืนนั้นชายหนุ่มตื่นเต้นกั๋วกระเป๋าเขาจะหาย จึงเอามือจับคุมไว้เมื่อเวลาหลับ วันรุ่งขึ้นออกจากบ้านแต่เจ๊าพร้อมด้วยกระเป๋าเงิน แอ่วติดต๋ามหาเจ้าของต๋ามตำบลจื้อตี้อยู่นามบัตร เมื่อได้พบพานและเลขบ้านถนนตำบลตรงกั๋น ปรากฏว่าเป๋นบ้านใหญ่โตภูมิฐาน สมเป๋นผู้มั่งคั่งในตำบลนั้น จึงกดกิ่งหน้าบ้าน เสียงสุนัขหรือหมาในบ้านเห่าหอนเกรียวกราว คอยดูอยู่ครู่นึ่ง มีแม่ญิงก๋างคนออกมาเปิดประตู๋ ละอ่อนหนุ่มถามหาชายผู้มีนามในบัตร แม่ญิงคนนั้นก็รีบนำตั๋วไปนั่งรออยู่แต่ในบ้าน ครู่นึ่งชายเจ้าของบ้านลงมาจากชั้นบนของตึก พอหันเจ้าของบ้านชายหนุ่มก็จ๋ำได้ดีว่าบ่ผิดตั๋วแน่ คงเป๋นเจ้าของกระเป๋าเงินแน่ แต่หน้าต๋าของเจ้าของบ้านร่วงโรยไปมากเหมือนอดนอน ชายเจ้าของบ้านหันชายหนุ่มก็จ๋ำได้เช่นกั๋น ชายหนุ่มก็รีบยืนขึ้นยกมือไหว้ ชายเจ้าของบ้านก็ยกมือรับไหว้แล้วบอกให้นั่งลง พลางถามออกไปด้วยใจ๋เย็นว่า ขอบใจ๋ตี้เธอมาหาแต่เจ๊า คงจะมีธุระเกี่ยวกับฉันใช่ไหม ชายหนุ่มรีบอู้ขึ้นว่า เมื่อคืนท่านได้ทำอะไรตกหายบ้างหรือเปล่า พอได้ยินคำถามเช่นนั้น เจ้าของบ้านก็แสดงกิริยาตื่นเต้น ดวงต๋าแจ่มใสขึ้นทันที พลางรับพูดว่า หายสิ กระเป๋าเงินตกหายเมื่อคืนนี้ ไม่รู้ตกหายที่ไหน เพราะเมามาก กำลังมีความวิตกทุกข์ร้อนอยู่ทีเดียว เมื่อคืนนี้กลับมาถึงบ้าน พอฮู้ว่ากระเป๋าเงินหาย ฉันก็ตกใจ๋มาก เกือบหายเมา เพราะในกระเป๋านั้นมีเช็คจ๋ำนวน 200,000 บาทอยู่ตวย ทั้งผู้สั่งจ่ายเช็คฉบับนี้ก็เดินทางไปญี่ปุ่นแล้ว ถ้าหายก็คงยุ่งกั๋นใหญ่ บ่ฮู้จะติดต่อกับผู้สั่งจ่ายได้ตี้ไหน กว่าจะได้คงจะเสียเวลาแถมเมิน แต่ก็ยังบ่แน่ใจ๋ว่าจะเรียบร้อย ท่านเจ้าของบ้านพูดทิ้งระยะไว้ครู่นึ่ง พอเด็กหนุ่มจะอู้ขึ้น ท่านก็ยกมือห้ามพูดต่อไปว่า ประเดี๋ยวก่อน ฉันฮู้ว่าเธอได้เก็บกระเป๋าเงินได้ ทำหื้อฉันดีใจ๋จ๋นอู้อะหยังบ่ถูก ของตี้กึ๊ดว่าสูญมากกว่า แต่กลับได้คืนในระยะบ่นานเพียงข้ามคืน ความฮู้สึกตื่นเต้นเป๋นธรรมดา เมื่อคืนนี้นอนหลับๆ ตื่นๆ ตลอดคืนเหมือนฝันร้าย ตั้งใจ๋ว่าเจ๊านี้จะไปแจ้งความตำรวจ และจะไปอายัดเช็คธนาคารฉบับนี้ตี้ธนาคาร ถ้าหากไปอายัดเช็คคนสั่งจ่ายคนคนเดียวนั้น แต่จ่ายหื้อคนอื่นจ๋ำนวนเต้ากั๋น เฮาก็หันจะเคราะห์ร้ายเพราะจ๋ำหน่ายเช็คบ่ได้ ดูสิ ความยุ่งยากมากมายเพียงนี้ ตี้สุดเรื่องลงเอยบ่คาดฝัน ฉันจึงอยากแสดงหลักฐานหื้อตรงกับความเป๋นจริง กระเป๋าเงินตี้เธอเก็บได้ตรงความเป๋นจริงหรือไม่ หลักใหญ่ตี้จะพิสูจน์ก็คือ มีธนบัตรใบละ 1,000 ห้าใบ และมีเช็คธนาคารญี่ปุ่น จ่ายเงินสด 200,000 บาทถ้วน นามบัตร นอกนั้นธนบัตรปลีกย่อยตี้จ๋ำบ่ได้ และมีหนังสือเอกสารและนามบัตรของฉันอยู่ตวย นี่ก็เป๋นหลักฐานพิสูจน์ว่าฉันเป๋นเจ้าของเงินอันแท้จริง ละอ่อนหนุ่มคนนั้นหยิบกระเป๋าเงินออกจากกระเป๋ากางเกง พลางประคองสองมือส่งหื้อด้วยความเคารพแล้วพูดว่า ผมบ่มีความสงสัยเลยว่าบ่ใจ้ของท่านตั้งแต่แรกแล้วครับ แต่เมื่อท่านบ่หื้อผมทำอะหยังก่อนตี้ท่านจะแสดงหลักฐานเสียก่อน ผมก็ยิ่งเคารพในความเป๋นธรรมของท่าน ท่านผู้นั้นยื่นมือมารับกระเป๋าแล้ว ขอจับมือชายหนุ่มเขย่าแน่น และพูดว่า เธอเป๋นคนดีมาก ฉันต้องขอยกย่องจากความจริงใจ๋ เธอทำหื้อฉันตื่นเต้นมาก ฉันบ่กึ๊ดว่าจะได้ของคืนเร็วอย่างนี้ นึกเสียใจ๋ว่าต้องสูญแน่ๆ ฉันฮู้ตั๋วว่ามีส่วนเสียมากเหมือนกั๋น และเป๋นอันตรายตวย คือฉันชอบเมาเหล้า เช่นเมื่อคืนนี้ฉันเมามาก ถ้าเป๋นคนอื่นเก็บได้ บ่ใจ้เธอเก็บได้ ฉันก็ต้องสูญเสียเงินจ๋ำนวนนี้ และยังมีเอกสารสำคัญอยู่นั้นตวย เมาเหล้าเมาแล้วมันก็เป๋นโต้ษอย่างนี้แหละ ฉันคิดว่าจะเลิกดื่มเสียที พูดแล้วถอนหายใจ๋ยาว พลางก็เปิดกระเป๋าออกดู เมื่อหันทุกสิ่งทุกอย่างเรียบร้อย แล้วก็หันมาถามละอ่อนหนุ่มว่า เวลานี้เธออยู่ตี้ไหน หมายถึงบ้านตี้พักอาศัย พอจายหนุ่มบอกตำบลตี้อยู่หื้อทราบแล้ว ท่านเจ้าของบ้านก็นั่งครุ่นคิดอยู่ครู่นึ่ง พลางพูดว่า แถวนั้นมันสลัม มีคนอยู่กั๋นยัดเยียดมากเลยนี่ ละอ่อนหนุ่มตอบว่า ใช่แล้วครับ ตี้นั่นส่วนมากเป๋นคนพวกหาเช้ากินค่ำอยู่แล้ว ท่านเจ้าของบ้านถามต่อไปว่า ตี้บ้านเธอมีใผอยู่พ่อง เช่น พ่อแม่พี่น้องเป๋นต้น แล้วก๋านงานทำทุกคนหรือเปล่า ละอ่อนวัยรุ่นตอบว่า ผมอยู่สองคนกับแม่ครับ คุณพ่อของผมเสียตั้งแต่ผมยังน้อยๆ คุณแม่เลี้ยงผมมาด้วยก๋านทำไส้กรอกป๋าแหนมและสาคูไส้หมูขาย ทุกวันนี้แกก็ขายอยู่ แต่กระเดียดกระจาดขายแทน จะหาบขายเหมือนแต่ก่อน ผมก็โตออกทำงานได้แล้ว ก็บ่อยากจะหื้อแม่ลำบาก อยากหื้อแม่อยู่บ้านเฉยๆ แต่แม่ก็บ่ยอมอยู่เฉยๆ เพียงแต่ขายน้อยลง เรื่องกระเป๋าเงินของท่าน แม่ก็เป๋นคนสนับสนุนหื้อผมรีบนำมาคืนท่าน คุณแม่บอกว่าอย่าเอาไว้เมิน จะเป๋นห่วงบ่าเปล่า เพราะบ่ใจ้ของเฮา ทำหื้อเป๋นตุ๊กข์สองฝ่าย เมื่อคืนนี้ผมก็นอนบ่ค่อยหลับเหมือนกั๋นครับ ผมกั๋วว่าจะหาย เมื่อคืนหื้อท่านแล้วผมก็สบายใจ๋ เพราะบ่ต้องเป๋นห่วงว่ามันจะหายแถม เจ้าของบ้านตื้นตันใจ๋ เมื่อได้ยินละอ่อนหนุ่มอู้ ท่านก็ลุกขึ้นมากอดละอ่อนหนุ่มไว้แล้วอู้ว่า เด็กวัยรุ่นอย่างเธอนี้หายาก คุณแม่เธอเป็นคนดีมาก ถึงจะยากจนก็จิตใจ๋สูง มีศีล มีธรรม มีสัจจะ มีความฮู้จักแยกแยะ ว่าอันนั้นบ่ใจ้ของตั๋ว อันนั้นของตั๋ว ฉันขอจดจ๋ำและขอยกย่องเธอ อันนี้อย่างจริงใจ๋ แล้วพูดแล้วท่านผู้นั้นหยิบเงินในกระเป๋านั้น เปิดออกแหมข้างนึ่ง หยิบธนบัตรใบละ 1,000 ออกมาสองใบ พลางพูดว่า นี่ฉันอยากจะตอบแทนที่เธอได้นำกระเป๋าเงินมาคืนหื้อฉัน นี่เพียงเล็กน้อย เมื่อจะอู้ถึงค่าความดีแล้ว สิ่งเหล่านี้บ่มีค่าอะหยังเลย อู้พลางแล้วยื่นมือ ยื่นธนบัตรหื้อ 2,000 บาท แล้วพูดต่อไปว่า 1,000 บาทนี้สำหรับเธอมีน้ำใจ๋งาม ตี้บ่ยอมรับเอาทรัพย์สินของคนอื่นมาเป๋นของตั๋ว และแถม 1,000 บาทสำหรับแม่ของเธอตี้ได้อบรมลูกหื้อมีคุณธรรมสูง และฉันจะขอฝากขอบใจ๋ไปยังแม่ของเธอ หากฉันมีเวลาจะไปเยี่ยม และขอบใจ๋แม่เธอเป๋นแม่ของเธอตี้บ้าน ชายหนุ่มวัยรุ่นก้มกราบแล้วรับรางวัลด้วยความตื้นตันใจ๋ แล้วกล่าวขอบพระคุณ หลังจากนั้นต่อมาบ่เมินนาน เหตุการณ์ในชีวิตของมนุษย์บ่มีอะหยังแน่นอน ว่าจะเป๋นคนดีหรือคนชั่ว ย่อมประสบเหตุการณ์ปัญหาชีวิตด้วยกั๋นทุกคนต๋ามแต่กรรมตี้ได้สร้างสมมา แล้วแต่ครั้งอดีตจะตวยมาสนอง บ่สามารถจะฮู้ได้ว่ามีสิ่งใดเกิดขึ้นในชีวิตในอนาคต เช่นเดียวกับละอ่อนหนุ่มได้ประสบ แม้ก๋านเจ็บป่วยก็เป๋นธรรมดา ทุกรูปทุกนามย่อมจะหนีบ่ป๊น ก๋านเจ็บป่วยย่อมจะนำความตุ๊กข์ลำบากมาสู่ผู้ตี้หาเจ๊ากิ๋นค่ำบ่น้อย ละอ่อนวัยรุ่นผู้นี้ก็เช่นเดียวกั๋น เห็นจะเป๋นเพราะร่างก๋ายบ่เหมาะสมตี้จะต้องตรากตรำทำงานอย่างหามรุ่งหามค่ำ อบอยู่ในกลิ่นเหล้าและควันบุหรี่ อาจจะเรียกว่าแพ้ ตี้สุดละอ่อนวัยรุ่นก็ล้มป่วยลง ต้องฮักษาพยาบาลกั๋นนานวัน กว่าจะหายเป๋นปกติ ก๋านงานตี้เคยทำก็หลุดลอยไป เพราะทางบาร์บ่สามารถตี้จะหื้อขาดงานนานวันได้ ทั้งทางบาร์ก็ได้เปลี่ยนเจ้าของและผู้จัดก๋านใหม่ จึงบ่สนใจ๋กับคำคนรับใจ๊ต๋ำแหน่งบ่สำคัญอะหยังนัก หาคนแตนได้ง่าย ทั้งต้องก๋านสตรีมากกว่าบุรุษ ก๋านป่วยแล้วตกงานก็เป๋นเรื่องหนักอยู่แล้ว สำหรับชีวิตของคนหาเจ๊ากิ๋นค่ำ ต่อมากับซ้ำร้ายเมื่อ หรืออย่างจาวบ้านเรียกว่าผีซ้ำด้ามพลอย เรื่องความวัวยังบ่หาย ความควายก็มาแทรก เพราะต่อมาก็ถูกขับไล่รื้อถอนจากตี้ตี้เคยอยู่อาศัย แม้จะเป๋นบ้านตี้เรียกว่ารังนอนเพียงแต่พออยู่อาศัยพักผ่อนนอนหลับกั๋นแดดกั๋นฝนก็ดี แต่ว่ามันก็เรียกว่าบ้านตี้เคยอยู่อาศัยตั้งแต่อ้อนแต่ออด จะต้องดิ้นรนไปหาตี้อยู่ใหม่ต๋ามวิถีชีวิตจะนำไป นี้เป๋นชีวิตของมนุษย์ตี้ต้องผจญอยู่ตลอดเวลา ตี้ยังมีลมหายใจ๋อยู่ในโลก เฮาจะพบได้ทั่วๆ ไป แต่ละคนแต่ละครอบครัว จะหาความสุขความสบายใจ๋นั้นยากนัก เกิดเป๋นคนย่อมจะมีตุ๊กข์ด้วยกั๋นทุกคน ผิดแต่จะตุ๊กข์คนละอย่างคนละตาง ย่อมแตกต่างกั๋นคนละชั้น คนละชนชั้น ผู้มีอำนาจราชศักดิ์ หรือมั่งคั่งด้วยทรัพย์สินเงินทอง ยากจนข้นแค้น ยากจนเข็ญใจ๋ ย่อมจะมีปัญหาคนละอย่าง คนละอย่างเหมือนกั๋นหมด ย่อมจะมีปัญหาคนละอย่าง ส่วนตี้รวมจุดทุกข์เดียว ก็คือเมื่อเกิดแล้วก็ต้องแก่ ต้องเจ็บ บั้นปลายก็คือความต้องต๋าย บ่มีใผหนีป๊นไปได้ ละอ่อนวัยรุ่นคนนี้ก็ได้ประสบปัญหา คือแรกก๋านเจ็บป่วย บ่สามารถจะทำก๋านงานได้ ต้องออกจากงาน ซ้ำต้องถูกรื้อบ้านตี้เกยอยู่ อู่ตี้เกยนอน โยกย้ายหาตี้อยู่ใหม่ ล้วนแต่เป๋นปัญหานักๆ เกินกว่าละอ่อนวัยรุ่นจะฮับ และอดทนได้ แต่ละอ่อนผู้นี้มีแม่ดี แม้จะเป๋นเพียงแม่ค้าขายไส้กรอกป๋าแหนม สาคูไส้หมู แต่เขาก็มีมานะบากบั่นตี้จะทำหน้าตี้ของตั๋วของต๋น จะปลุกความปลอบใจ๋ว่าเกิดมาเป๋นคนต้องต่อสู้ เพื่อมุ่งทำความดี เฮาอยู่ในพระพุทธศาสนานะ ลูกจ๋ำไว้ ลูกทำความดีมาตลอด แต่แม่ภูมิใจ๋ในตั๋วลูกแม่มาก จุ่งอดทนทำต่อไป อย่าหื้อความชั่วมาทำลายความดีตี้ลูกได้อุตส่าห์สร้างสมไว้มากแล้ว หากลูกสร้างกรรมทำชั่วครั้งเดียว ความดีตี้อุตส่าห์ทำไว้แล้ว ย่อมจะหดหาย ย่อมจะอันตรธาน ตี้จะถูกทำลายหมด ผลดีตี้ได้ทำกั๋นนี้ ก็ถือว่าเป๋นผลสนองต๋ามโอกาสอันควร ก็สิ้นสุดลง ก็จะสิ้นสุดลงโดย ละอ่อนหนุ่มเป๋นผู้มีความกตัญญูเคารพแม่บังเกิดเกล้า ก็ปฏิบัติอยู่ในโอวาท บ่ยอมปฏิบัติในตางตี้ผิด จึงมีความอดทนตน อดทนต่อไป อยู่มาวันนึ่ง ชายหนุ่มผู้รู้สึกสงสารแม่ตี้ได้อุตส่าห์ทำขนมไส้กรอกป๋าแหนม สาคูไส้หมูไส้กระจาดกระเดียดไปแอ่วขาย เพื่อนำเงินมาเลี้ยงตั๋ว ความสงสารมารดาก็ทำหื้อกลุ้มใจ๋ เพราะตนเองก็หายจากป่วยไข้ มีร่างกายแข็งแรงเป๋นปกติแล้ว ทั้งตั้งใจ๋อยากจะหื้อแม่มีความสุข บ่ต้องขายของหื้อลำบาก แต่ตั๋วเองก็ยังหางานทำบ่ได้ เงินทองก็บ่มี แม้มารดาจะเก็บเงินไว้ก็ต้องนำมาใช้เมื่อต๋อนป่วย ซ้ำยังต้องใจ๊ก๋านขนย้ายตี้อยู่ใหม่ เงินตี้เกยเก็บไว้ก็บ่เหลือ ได้อาศัยแม่แอ่วขายของ พอเลี้ยงต๊องไปวันนึ่งวันนึ่ง ละอ่อนหนุ่มเกยออกจากบ้านแต่เจ๊า แอ่วหา เดินหางานทำแล้วเป๋นเวลาแรมเดือนแรมเดือน ก็พบแต่ความผิดหวัง เพราะตนเองก็มีความรู้เพียง ม.6 ซึ่งถ้าจะใจ๊วิชาหนังสือก็ยังต่ำไป เพราะยังมีนักศึกษามีความฮู้สูงอยู่มากมาย บางคนก็ยังหางานทำบ่ได้ คันจะเอาแรงงานแบกหาม แลกเปลี่ยนเงิน ตั๋วเองก็เป๋นคนแบบบางเบา บาง คนแบบบาง บ่แข็งแรง และบ่ต้องใจ๊วิชาความฮู้ก็หายาก เพราะงานแบบนี้ตี้ไหนก็เต๋มหมด ตั้งใจ๋จะบ่เลือกงาน ขอหื้อเป๋นงานสุจริต ก็หาบ่ได้ เจ๊าวันนั้นชายหนุ่มเข้าไปหาแม่ แล้วกราบลงบอกว่าจะออกไปพยายามแอ่วหางานทำต๋ามเคย แม่ก็บอกว่า จงไปเต๊อะลูก อย่าท้อใจ๋ คนเฮาเกิดมาทุกคนอยู่ได้ด้วยความหวัง วันนี้บ่ได้ค่อยวันพูก ถ้าบ่ได้ก็ค่อยๆ ต่อๆ ไป ความอดทนจะเกิดพลังขึ้นตางจิตใจ๋ เข้มแข็ง บ่ย่อท้อต่ออุปสรรคใดๆ ตี้จะเกิดขึ้น เอาความดีชนะความชั่ว ทุกสิ่งทุกอย่างก็จะป๊น ความดีของลูก เจื้อแม่เต๊อะ ความดีของลูกคงสนองสักวันข้างหน้า ลูกบ่าวอู้ว่า ฉันก็กึ๊ดอย่างแม่อู้ ถ้าฉันได้ทำงานเป๋นหลักฐาน ฉันจะบ่ยอมหื้อแม่ไปทำก๋านทำงานตี้ลำบาก เพราะผู้บังเกิดเกล้ามีพระคุณต่อลูกนัก ก็ต้องลำบาก เพราะเฮายากจ๋น ต้องหาเลี้ยงลูกตั้งแต่เล็กจ๋นเติบใหญ่ ผู้เป๋นมารดาใค่หัว พลางเอามือลูบหลัง ด้วยความฮักและเอ็นดู แล้วอู้ว่า ความจริงเฮาก็บ่ลำบากยากแค้นอะหยังมากนัก แม่ขายของทำหื้อสบายใจ๋ เพราะได้ออกก๋ำลังเดินไปบ้านหั้นบ้านนี่พ่อง วันนึ่งวันนึ่ง หาได้มีโอกาสเตียวหรือเดิน กลับเถิงบ้านกิ๋นข้าวกิ๋นป๋าแล้วนอนหลับสบาย แต่ทีลูกตี้มีความคิดกตัญญูเช่นนี้ ความดีย่อมจะคุ้มครองลูก ตกน้ำบ่หื้อไหล ตกไฟบ่หื้อไหม้ เถิงจะยากจ๋นก็บ่เมิน เจื้อแม่เต๊อะลูก ทำใจ๋ดีๆ ไว้ ลูกบ่าวอู้ขึ้นว่า แต่ฉันละอายจ๊ะแม่ โตแล้วพอหาเลี้ยงแม่ได้ แต่ฉันยังหื้อแม่หาเลี้ยง ฉันอายจาวบ้านเขาจะ แม่ปลอบลูกชายด้วยความฮักอย่างสุดซึ้ง อย่ากึ๊ดนักไปเลยลูกเหย ตี้ลูกทำนั้นก็แสดงความดีลูกออกมาหื้อแม่หันแล้ว แม่ก็พอใจ๋และดีใจ๋ ลูกเติบโตเป๋นคนดี มีกุณมีก้า จื้นใจ๋กว่าสิ่งใดๆ ตี้หื้อแม่ ขอลูกอย่ากึ๊ดนักไปเลย เจื้อแม่เต๊อะ หางานได้ดีได้ก่อและ และหางานหาได้ก็ได้ หาบ่ได้ก็จ้างมัน อย่าไปวิตกทุกข์ร้อน ทำใจ๋หื้อสบาย แม่กึ๊ดจะบอกกับลูกหลายครั้งแล้วว่า ก่อนลูกจะออกบ้านไปทำอะหยังควรกราบพระเสียก่อน ทำหื้อจิตใจ๋สงบ ระลึกนึกถึงท่าน ลูกจะกึ๊ดว่าเป๋นก๋านงมงาย เพื่อเป๋นสิริมงคลแก่ตั๋วเอง ก๋านเจื้อหลักกำสอนของพระพุทธเจ้าบ่มีตางเสีย จะมีแต่ความเจริญรุ่งเรืองในช่วงชีวิตของเฮา ลูกบ่าวเป๋นคนว่าง่าย เมื่อได้ยินมารดาแนะในตางตี้ดี ก็จัดหาธูปมาปู๋จา แล้วนั่งพนมมือระลึกนึกถึงความดีของพระพุทธ พระธรรม พระสงฆ์ ก้มลงกราบสามครั้ง ต๋ามตี้แม่บังเกิดเกล้าสั่งสอนตั้งแต่น้อยจ๋นโต แล้วออกจากบ้านมา วันนั้นพยายามแอ่วหางานทำต๋ามห้างร้านก็ผิดหวังเช่นเคย หลอนหนุ่มแทบจะหมดอาลัยในชีวิต ก็บ่สามารถจะหางานได้ ก็เดินเข้าไปในสวนสาธารณะแห่งนึ่ง นั่งใต้ร่มไทรรำลึกชะตาชีวิตของต๋น ฮู้สึกเกิดมาอับโชค ผิดกับผู้อื่นเขาหางานทำได้ง่ายๆ หลายเดือนแล้วตี้แอ่วไปเซาะหางานทำ แต่ก็ผิดหวังทุกครั้ง นึกว่าคราวนี้กลับไปบ้านก็จะควรเริ่มต้นจ้วยแม่ขายขนม โดยตั้งใจ๋ว่าจะหื้อแม่อยู่บ้าน ตนเองจะเป๋นคนหาบขายแตน จะบ่ยอมออกไปหางานแถมต่อไป ทันใดนั้นรู้สึกว่ามีรถยนต์ได้แล่นมาหยุดบ่ไก๋จากตี้ตนอยู่เต้าใดนัก ชายหนุ่มบ่ได้เงยหน้าขึ้นผ่อ เสียงอู้ของคนในรถทำหื้อได้ยินว่า เห็นเช่นจะใจ้แจ้แน่ ป้อจะลงไปดูก่อน ชายหนุ่มก็บ่สนใจ๋ จะเป๋นผู้ใดมาแอ่วสวนสาธารณะ จะอู้อะหยังก็บ่ใจ้ธุระของเขา กึ๊ดว่าตนเป๋นคนยากจนคงบ่มีใผมาสนใจ๋ จึงใจ๋ลอยมัวแต่นั่งก้มหน้า กุมขมับเหม่อมองอยู่ตี้พื้นดิน ความฮู้สึกว่าได้ยินเสียงฝีเท้าเดินเข้ามาใก้ มายืนอยู่ตรงหน้าของตน เสียบ่ได้ก็เงยหน้าขึ้นผ่อดู ทันใดก็ต้องสะดุ้ง เพราะผู้ตี้มายืนตรงหน้านั้นบ่ใจ้ผู้ใด เป๋นผู้เคยทำกระเป๋าเงินตกตี้หน้าบาร์ครั้งก่อนนั้น หลอนหนุ่มรีบลุกขึ้น ยกมือไหว้เป๋นก๋านเคารพท่านผู้ตี้แสดงความดีใจ๋ต่อนั้น จ๋นหันได้ชัดจากกำอู้ตี้ว่า แหม ฉันเที่ยวตามหาเธอเสียแย่ ครั้งแรกก็ไปตามหาบาร์ตี้เธอ ถามใครๆ ดู เขาก็บอกว่าเธอออกไปแล้ว ซ้ำในบาร์ก็เปลี่ยนเจ้าของและผู้จัดการใหม่ พนักงานต้อนรับส่วนมากเปลี่ยนเป็นผู้หญิง ฉันเองตั้งแต่ทำกระเป๋าครั้งแรก ครั้งนั้น ตกครั้งนั้นแล้วก็ไม่ได้ไปเที่ยวบาร์อีก ครั้นไปตามหาเธอที่บ้านตามที่เธอบอกไว้นั้น เมื่อไปเห็นสภาพที่นั่นเคยมีบ้านเรือนที่อยู่นั้นกันแน่นหนาแน่น แต่บัดนี้ไม่เหลือ ฉันก็ใจหายหมด นึกว่ากลัวจะถูกเครื่องบินทิ้งระเบิดทำลาย ไม่รู้ว่าจะหลบไปอยู่ที่ไหน คราวนี้คงจะหาตัวเธอยาก เหมือนงมเข็มในมหาสมุทร พระนครนั้นกว้างใหญ่ หาที่ไหนจะพบเจอ ฉันได้พยายามเที่ยวหา ค้นหาตามบาร์ ตามร้านอาหาร คิดว่าเธอคงจะไม่ทิ้งอาชีพเดิม แต่ก็ผิดหวัง นี่ฉันค้นหาเธอเกือบจะคิดว่าหมดหวังแล้ว มันเป็นบุญจริงๆ ในวันนี้โชคดีได้มาพบเธอที่นี่ ครั้งแรกยังไม่แน่ใจว่าเธอก้มหน้า ใช้มือคลุมหัว อย่างคนกลุ้มอกกลุ้มใจ แต่เมื่อเธอเงยหน้าขึ้น ก็จำได้ว่าใช่แน่ ฉันดีใจ ฉันบอกไม่ถูกที่ได้พบ มีเรื่องอะไรเธอและแม่สบายดีหรือ ทำไมมานั่งเศร้าอยู่ตรงนี้ ป้อจายหนุ่มฮู้สึกดีใจ๋ตี้ได้พบกับท่านผู้มีพระคุณ ท่านผู้นี้ และท่านก็มีความกระตือรือร้นอยากจะพบ คงจะเป๋นมงคลแก่ตั๋วแน่ ซึ่งบ่เกยกึ๊ดเกยฝันก่อนว่าจะมีผู้ใหญ่ตี้มีจื้อเสียงแอ่วต๋ามหาละอ่อนอย่างเฮา จึงได้เรียนกับท่านว่า ท่านขอบคุณครับ เวลานี้ผมกับแม่สบายดี หลังจากพบกับท่านไม่นาน ผมก็ป่วยหนักต้องออกจากงาน บ้านก็ถูกขับไล่ที่ เราต้องหาที่อยู่ใหม่ครับ ท่านจะมีอะไรผมยินดีจะรับใช้ท่าน ท่านผู้นั้นยิ้มอย่างดีใจ แล้วอู้ว่า ชะตาชีวิตของมนุษย์เฮาก็เป๋นอย่างนี้แหละ อย่ากึ๊ดหื้อมันเศร้าเลย บ่เกิดอะหยังขึ้นมา ว่าแต่ว่าเวลานี้เธอทำงานตี้ไหน และทำงานอะหยังพ่อง ชายหนุ่มตื่นเต้นยินดีเมื่อท่านผู้นั้นถามถึงเรื่องงาน จึงเรียนกับท่านโดยตรงว่า เวลานี้ผมยังบ่ได้ทำงานอะหยังครับ ได้กำลังแอ่วหางาน เซาะหางานอยู่ ท่านผู้นั้นก็อู้ด้วยความยินดี ถ้าเช่นนั้น ฉันอยากจะขอให้เธอไปทำงานอยู่กับฉัน เธอจะตกลงไหม ชายหนุ่มดีใจ๋ตี้ได้งานง่ายอย่างบ่เคยนึกมาก่อน แต่นึกสงสัยเพราะบ่แน่ใจ๋ว่าจะเป๋นงานอะหยัง จึงย้อนถามท่าน ท่านกรุณาหื้อผมได้ทำงานอะหยังครับ ถ้างานเกี่ยวกับหนังสือผมมีความฮู้น้อย คงบ่สามารถจะรับใช้ท่านได้ เพราะผมบ่ได้เฮียนสูง บ่มีความฮู้ปอ ท่านผู้นั้นใค่หัว หรือหัวเราะชอบใจ๋ แล้วพูดว่า เธอมีสิ เธอได้ปริญญาชั้นสูง ตี้มีผู้ยังต้องการคนมีปริญญาอย่างเธอมีมาก พูดแล้วก็ใค่หัวอย่างคนใจ๋ดี ทำหื้อชายหนุ่มงง เพราะบ่นึกว่าจะได้คำอู้เช่นนี้ จึงถามท่านออกไปด้วยความสงสัยว่า ผมบ่เคยเข้าเฮียนมหาวิทยาลัยตี้ไหนมาก่อน ทำไมท่านจึงบอกว่าผมได้ปริญญาชั้นสูง ได้ปริญญาชั้นสูง ผมยังบ่เข้าใจ๋ ชายผู้ใหญ่ผู้นั้นก็ใค่หัว เพราะหันว่าชายหนุ่มผู้นั้นเป๋นคนซื่อ จึงบอกว่า จริง เธอบ่เคยเฮียนมหาวิทยาลัย แต่เธอได้ปริญญาธรรมชาติ จึงได้แสดงความฮู้สึกออกมาหื้อฉันหัน แน่นอนแล้วเธอเป๋นคนซื่อสัตย์สุจริต บ่หันแก่ได้เท่านี้ก็เพียงพอสมกับต๋ำแหน่งปริญญาธรรมชาติ ส่วนวิชาความฮู้อื่นพอจะเฮียนได้ ถ้าเธอขยันรักตี้จะเฮียนสูง ฉันจะสนับสนุนหื้อเธอได้เริ่มศึกษาต๋ามตี้มีความปรารถนา เธอเวลาทำงานทำไป ฉันเฮียนไปบ่ช้า เธอก็จะคล่องงาน มีความฮู้นักขึ้น ค่าเล่าเรียนศึกษาเธอบ่ต้องเดือดร้อน ฉันเป๋นหน้าตี้ของฉัน แล้วบรรจุหื้อเธอทำงานเกี่ยวกับก๋านเงิน ฉันกึ๊ดว่าเธอคงจะทำได้ดี และเป๋นตี้ไว้วางใจ๋ของฉันต่อไป และเข้าใจ๋ว่าเธอคงบ่ปฏิเสธความดีของฉันอย่างแน่ ฉันขอบอกความจริงว่า คนเก่าตี้ฉันไว้วางใจ๋บ่ซื่อ มีโอกาสก็กึ๊ดทุจริต ทำหื้อกึ๊ดเถิงเธอขึ้นมา จึงแอ่วหา เที่ยวหาเธอแทบพลิกแผ่นดิน กึ๊ดว่าเธอคงใช่ หลังจากตกลงทำก๋านทำงานแล้ว และมีหน้าตี้ตี้มีเกียรติได้รับความไว้วางใจ๋ ชายหนุ่มคนนั้นก็มีความตื่นเต้นยินดี ยินดีและดีใจ๋ พอเอาความฮู้สึกมาหาแม่ผู้บังเกิดเกล้า เล่าเรื่องต้นหื้อฟัง ได้พบกับผู้นั้น จ๋นตลอดเถิงกำอู้โต้ตอบกั๋น หื้อแม่ฟังจ๋นหมดจ๋นเสี้ยง แล้วซ้ำกับอู้กับแม่ว่า วันนี้ฉันตื่นเต้นดีใจ๋ บ่หิวข้าวทั้งวันเพราะอิ่มอกอิ่มใจ๋ เหมือนอภินิหารบังเกิดหื้อฉันเข้าไปนั่งในสวนสาธารณะ หื้อได้งานอย่างบ่นึกฝัน เที่ยวหางานแทบเลือดตากระเด็นก็หาบ่ได้ เมื่อเถิงเวลาก็ได้งานอย่างบ่ฮู้ตั๋ว นายจ้างและบุตรสาวบ่ถือตั๋วอย่างใจ๋ดี พาฉันขึ้นรถมาส่งเถิงหน้าบ้าน บอกว่าวันหลังจะแวะมาเยี่ยม ฉันดีใจ๋เหลือเกินตี้ตกลงได้ทำงาน ต่อไปนี้ฉันจะได้เงินมาเลี้ยงแม่หื้อมีความสุข อู้แล้ว ชายหนุ่มก็มอบเงินทั้งหมดหื้อแก่มารดาอย่างดีใจ๋ ในฐานะตี้ว่ามีความภูมิใจ๋ แม่ก็เธอพลอยดีใจ๋ และวันนี้แม่หันหน้าลูกยิ้มแย้มแจ่มใสก็สบายใจ๋ เพราะฉะนั้นแม่ฮู้แล้วว่าบุญตี้ลูกได้ทำ กุศลกรรมตี้ลูกได้ทำไว้ เกิดผลต๋ามสนองแล้ว นี่แหละ คุณงามความดีตี้ได้กระทำบำเพ็ญกั๋นมา สาธุชนท่านผู้ฟังตังหลาย นิทานเรื่องนี้สมกับกำสอนตี้กล่าวเอาไว้ว่า ก๋านทำดีถูกดีนั้นมีค่า ก๋านทำดีถูกเวลาค่ามหันต์ ก๋านทำดีถูกบุคคลผลอนันต์ ก๋านทำดีด้วยความหมั่นนั่นแหละดี รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป อยากได้ดีต้องลงทุนสร้างเหตุดี บางคนบ่เข้าใจ๋หรือเข้าใจ๋แต่บ่ได้ทำดังตี้ว่า จึงมีเหตุเลี่ยงบ่ได้ จะบ่ได้ต๋ามตี้ปรารถนา เพราะเฮาต้านตังหลาย บางคนบางท่านก็บ่สมคุณสมค่าตี้ได้ทำไว้ เปิ้นบอกว่าอยากได้ดี ได้บ่ทำดีนั้นมีมาก ดีแต่อยากหากไม่ทำ ดีแต่อยากหากไม่ทำ น่าขำหนอ อยากได้ดีต้องทำดีอย่ารีรอ มีแต่ขอรอแต่ดีไม่ดีเอ่ย เพราะฉะนั้นรายการเสียงธรรมก่อนหลับต๋า ประจ๋ำค่ำคืนของวันอาทิตย์นี้ อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท ได้ดำเนินรายการมา ก็พอสมควรแก่เวลา จะขอนำรายการจากท่านไปก่อน ขออนุโมทนาในกุศลเจตนา บุญกุศลจากการสาธยายธรรมะในค่ำคืนนี้ ขอโมทนาหื้อท่านผู้ฟังรายการนี้ โดยธรรมสาระนำมาบรรยายขยายหื้อแจ้ง เพื่อประโยชน์ปลดทุกข์โต้ษ ปลุกก๋ำลังใจ๋ ได้ยินด้วยหู กึ๊ดด้วยหัว ตั้งใจ๋ทำดีๆ ฟังแล้วคิดพินิจฮู้ ดูตี้ดวงจิต ได้ฮู้ฤทธิ์ฮู้กิเลส ตี้เสียหาย ตี้เสียดสี จุ่งก๋ำจัดปัดเป่าอย่าได้มี จักเปรมปรีดิ์มีความสุขทุกเมื่อเอย รายการเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท หมดเวลาลงแล้ว ขอนำรายการจากท่านไปก่อน พบปะกั๋นใหม่ในวันต่อๆ ไป ท้ายตี้สุดนี้ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายตี้สุดนี้ ขอเจริญพร อนุโมทนา